พ่อเราใส่บ่เป็นดอกไม้คีบคู่ เราใส่เป็นมือลิง สบายดียามแลงจ้ะพี่น้อง สบายดีเบิดสุผู้สุคนเด้อ ยินดีต้อนรับสู่ช่องแม่น้องบัวคือเก่าคือเดิมจ้า มื้อนี้ป้าบัวคิดอยากอิหยังฮ้อนๆ พี่น้อง จัดเลยจ้ะ จัดจุ่มจ้ะ มื้อนี้หมูกระทะจ้ะ ชดเชย สวัสดี จ้า ชดเชยเจ๊เจี๊ยบเราขายจิ้งหรีดได้หลายมื้อนี้ ค่ะ ก็เลย ค่ะ ก็เลยเลี้ยงหมูกระทะเราจ้ะ ไปจ้ะ ถ้าบ่ลมเนาะ ลงเลย ขายจิ้งหรีดได้หลายก็เลยเลี้ยงหมูกระทะเจ๊เจี๊ยบจ้ะ มื้อนี้มาพี่น้อง มา มา กินข้าวแลงนำกันจ้ะ อ่ะ นี่ ขนาดบักหลายๆ ยังบ่อยากมีไผซื้อ แต่บ่มีอิหยังดอกพี่น้อง มีกุ้งหน่อยหนึ่ง แล้วก็มีลูกชิ้น ปูอัด มีหมูแค่นั้นแหละพี่น้อง เห็ดถุงหนึ่ง เน้นผักจ้ะ พวกผักถาดบักใหญ่อยู่ข้างล่าง มาจ้ะพี่น้อง มากินนำกันเด้อ ผักลงก่อนจ้ะ น้อง สบายดีป้าลุง ยับเข้าบิ๊ก ยับเข้าลูก กินเพื่อไอ้บอยแน่เด้อ กินเพื่อไอ้บอยแน่ น้องบิ๊กนะ ทั้งผู้และต้องกินเพื่อเฮา ทั้งผู้บุฟเฟ่ต์มีทุกอย่าง น้องบอยเราบ่อึดกินแล้ว เราลงไปอยู่พุ้นนะ อ่ะ พี่น้อง จัดไปเลยจ้ะ เขาบอกไปซื้อมาลองค่ำนี่ บอกเอาจอกน้ำเขาบอกว่า ผม กระดาษทิชชู่ที่เขาเอามีบ่ เอามาแล้วบ่ เอาไปเช็ดมือ ย่างเขาย่าง พอมีหน้าที่ย่าง เอา มีสละอันกันเนี่ย เอาไข่ลงในบ่อในน้ำจิ้มนะ น้ำซุปนะ ไข่ลงไหม เอาลงหน่อยหนึ่งก่อนก็ได้ มาเด้อพี่น้อง มาเด้อ อยากกินโดนแหละ แต่บ่มีกระทะ ก็พอดีพี่สาวเพิ่นมาวังปีใหม่ เพิ่นเอามาให้พี่น้องกระทะ ก็เลยกินซะบาดนี้ ได้แล้วจ้ะ โดนนะ เฮ็ดเอาลงเลยบ่ เอาปิดงานหน่อย เอาออกซะจ้ะเนี่ย เป็นหม่องว่างเนี่ยก่อน หาหม่องว่างอันถ้วยน้ำจิ้มก่อน ต่อเดี๋ยวพี่น้อง ให้มันสุกๆ ให้มันเดือด จะค่อยกินได้เด้อค่ะ กินใจเย็นๆ โอ้ย ร้อนโพดเนาะ หม้อมันน้อย พอดีแหละ ส่ำครอบครัวเฮามันบ่ใหญ่ อ่ะ น้ำจิ้มอิ่มนำกันเลย อันนั้นแหละ อันน้ำจิ้มมันนี่บ่เต้บ่ บ่กินบ่ เขาเจ้าโฆษณาขายให้ว่าแซ่บแซ่บแล้วก็ มันเปรี้ยวบ่ อ่ะ แต่นี้ผสมอีกนะ บ่ บ่เปรี้ยวมันก็ เอาถ้วยใหม่มาเลย เขาเจ้าว่าแซ่บก็เลยซื้อมาลองเบิ่ง เอาไปปรุงแล้วมัน อ้าว เอาลงแล้ว ตักเอา ตักฟองเอา มันโพดแฮงก็ปิดเตาก่อนสิ เออ หมุนครับ หมุนเลยได้ทุกได้ มันทำเร่งไฟแฮงก็ได้ เอาไว้ให้ดีไว้ ได้แล้วใช่ไหม ตักมาก่อนที่เราตักใส่ถ้วย เดี๋ยวมันก็ไหลลงนี่ มันไม่หูของมันดู มันไหลลง ใส่หลายโพดเด้อ ใส่น้ำตอนแรกใส่หลายโพด เห็ดเด้ เห็ดผักมันก่อนมันสิสุกมันกระปุกนั่นนี่แหละ ใส่แล้ว อ่ะ เก็บเอาไข่ลงไปปกติอีสังก็อันนี้ น่ะ เดี๋ยวบอกคงสุกดีแล้ว เดี๋ยว น่ะ เห็นบอกเอาไข่ลงบ่ตีเฉพาะจังปูนบ่บ่ อ่ะ กิน แล้ว ตัวใดก็ทาน ตัวนี้บ่อยาก อ่ะ เปิดให้มันขึ้นไฟต้องอ่ะลูก เปิด นั่นดิ อันปูอัดเลย มือนะหำ เออ ได้ไม่ถูกแม่ดิ เออ ค่อยกิน ตัวนี้ตัวอย่าง ตัวนี้ตัวอย่าง ตัวนั้นน่ะ ตัวนี้ตัวนั้น เปิดหม้อ เออ แม่นแล้วนั่นเด้ มันเหยาะลงเลย เปิดตัวอย่างก่อน ปิดไว้ก่อนเพิ่น เปิดกระยะ เอาเส้นลอดลงแน่ โอ้ย ไข่ แต่พอไม่ต้องพูดว่าเขาเอาไข่ลงมาบดตีบดอันนั้นซะก่อน ไข่ก็ตีตีเดียวเลย มันบ่ติดก่อน ก้อนเลย เป็นก้อนอยู่น้องบิ๊กว่า มา ลองน้ำจิ้มเพิ่นว่า แล้ววุ้นเส้นจะบ่มีบ่ เติมมาบ่ เอามา นี่ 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 เอามา เดี๋ยวเราจะเปิดน้ำจิ้มก่อน ไอ้หยัง ก็จะว่าแซ่บสุดยอด เป็นแดงเลย เอาอันนี้ออกก่อน มันสุกแล้วปรุง เอาออกกันนะ มันสุกกัน แซ่บมันได้เนาะ มันแซ่บมันหวานเด้ นี่ เอามายังก่อนเนาะ เอามันแซ่บทางเทอีก โอ้ย เปิดได้ ปิดไปแล้วค่ะ มาพี่น้องจ้า อัดทุกมื้อรวย ๆ ปิ้งย่างกับน้องบิ๊กเด้อ เอิ้นป้าเอิ้นลุงกินน้ำหรอ เป็นไรลูก อะไร ไม่เอาเปลือกเลย กุ้งนะ ไข่ เจี๊ยบ เด็ดไข่ได้ มีมาเปลือกลงนำ เดี๋ยวมีแคลเซียม จี จีแล้วบ่ ยังจีนะ ย่าง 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 ย่างให้แม่กินแน่บิ๊ก มันก็ต้องกินเอาได้ ตัวใหญ่สิวะ หัวย่างเลย หนา กินปูอัดก่อน ก่อนอื่น แป้งมันกลาย ฮะ ปูอัด แป้ง แป้งลาย อ่ะ ปูอัดเฮ็ดมาแต่แป้ง แป้ง แป้งกิน ได้ไหม ไปซื้อหมูสไลด์ก็บ่ได้เลย สไลด์เอง เอาก็ปลาบัวสิ ที่มันได้พอมันจะต้องมอง พอแล้วมัน ต้มปูนี่ อ่ะ เอาปูใส่แล้วสิ คอยหุบลงข้างล่าง เอ้ย มันปูเลย สุกเลย สุกลายแล้วมันน่ะ บ่อนมาเอา มันเป็นอะไร ปวดปวดก็ตาม มันบ่ฮ้อนแล้วก็ตามเนี่ย ได้ครับ ได้กินมันนะ เด็กกำลัง ใจเย็นๆ เนาะ กินหมูกระทะต้องใจเย็นๆ บ่เย็นแล้วมันบ่ทานเลย แสงเต็มตา เออ เก็บแสงเต็มตา สิคิดดิ ไปเอาเขามา อย่าละ มันเข้ามาทางไหน มันบ่ทันได้ออกเลยน่ะ เดี๋ยวเราเปิดมันลอยมานะ เออ จับใส่รถจับ ได้ครับ มัน มันก็ จริงๆ มันแต่ว่า มันกรอบๆ เลยมัน เออ อะไร อะไร พอแล้วจุ ฮะ เป็นอะไร เดี๋ยวน้ำจิ้มมาสั่งครับ เด้ น้ำจิ้มข้อยตำเอง เห็นไหม น้ำจิ้มตำเองก็มี เดี๋ยวก็ลองผสมอันวาซาบิเบิ่ง เออ เขาได้ว่าจะกินวาซาบิบอก มา ท่านผู้ชมล่ะ เอา ท่านผู้ชมเป็นยังไง ตำเอง นักเลงพอ มา เป็นผักจักบาทก่อนนะ เอามันไปเรื่อยๆ และมันจะเบิด หอม จิ้มจุ่ม มีทุกเรื่องหมูย่าง แล้วก็มาเจ้าของ แล้วก็ มาเด้อจ้า มาเด้อจ้า หมูกระทะ หมูกระทะจ้ะพี่น้อง นี่มันอันนั้นเบิดเลย ยังนะ ไอ้กวนน่ะ ตามไหม อ๋อ ลืมเอา ลืมเข็มลงบน เดี๋ยวลง มันคืออะไรแท้ เอาออกก่อนมัน เดี๋ยวจิ้มให้ครับ ก่อนหลังนะ แซ่บบ่เฮ็ด มันหลายคนของมันเนี่ย มันเล่นเนาะ ได้สุกแล้ว เนี่ยตัวใหญ่ จะไล่เอาเอง จะไล่เอาเองก็ตอนน้อยตอนใหญ่เนาะครับ ก็บ่เฮ็ด มันตื่นนี่พอแห้งแล่นมันเปลี่ยนมันดันดันดัน ทำเอง ผักหัวใจค่ะ มันแต่ดิบๆอยู่ ใช้มือค่ะ แต่ ฮะ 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 เห็นพอได้สองตัว อ๋อ ที่มันอ่อน เบิ่ง แล้ว เก็บมันไว้หน่อย แล้ว เท่าไหร่ เนี่ย สิปูอัดครับ ปูอัดมันเละไปเลย เอาคุณแม่ เออ มันเละเยอะ ดูเนาะ เนี่ย มันสีบ่ได้ก็ แล้วส่วนลึก เลือด มันเลือดเลย บ้างหน่อยนะ บ่แน่ดอกได้ยาเข้ามาเยอะนะ ง่าย มันง่ายก็ตู้ นี่นะ ข้าวกินข้าวก็ไม่ได้เป็นตอนเด็ก จะน้อยลงสิมากกว่า ใส่ไส้ไปนั่งลง ใช่ ครับ คนเป็น เอาไปนะ ลงสิมาซะก่อนเนาะ ตู้น้อยก็เสียบไป ฮอดบ้านแล้วเนาะ จะไปฮอดบ่ บ่ไป สองอันกับตู้ เสียบในกันเตาไฟนั่นเด้ เตา กอกน้ำนะ กอกน้ำ เออ ทำฮอดบ่ บ่ไปนะ ไปไป บางคนกระเดาแล้วก็ดีเลย บางคนกระเดา ตายแล้วกระเดา มันนั่นก็พอแล้ว แปลนๆเนาะ บริเวณแถวนั้นมันขึ้นมาหมดเลย แต่พอตอบเนี่ย เซ็กว่าผ่านเงิน มันมากกว่า ขาดคนละบัน คือนี่แม่นรวยๆ อยู่เนาะ บ่ได้กินโดน ก็เลยเฮ็ดบ่ถนัด บ่คือเขาเจ้าบ่กินประจำ ไม่ มันน้อย เนาะพี่น้อง บ่ได้กินแต่นั่นแกงแซ่บพี่น้อง มันสั้น ผิวอะไร ก็กดกินนะ ก็มีแป๊กแป๊ก เขากินคู่มื้อเนาะ เจ้ามันเขาดีนะ ข้าวก็หนีบข้าว เขายังหนีบได้ เม็ดข้าวมันก็ เขาซั่ว เนาะ เขาหนีบก็ได้ ก็ห้างงัว เพิ่งได้กินเทื่อนึงนะที่อันพี่น้อง ได้เนี่ยเหรอ ที่เลี้ยงผ่านเบาเอื้อมานะพี่น้อง ตอนนั้นนะ แต่กินแบบบ่มีกระทะเด้ กินจุ่มแต่กระทะทอดไข่โลดนะ นั่นแหละ เทื่อนั้นแหละ แล้วก็แล้ว ก็บ่ได้กินเลย เพิ่งกิน ปีใหม่เด้ เออ มาว่าปีใหม่ที่เจ้ามาร่วมญาติกันนี่แหละ กระทะเนี่ยไฟบ่เข้ามันก็ ครับ ครับ เป็นร้านนี้ครับ เออ เอา จะกินผักหอมหน่อยก่อน กินแล้ว อ๋อ หอม หอม เป็นใจที่หน่อยเป็นไง เออ เสียงเฮียอุบอับอุบอับข้างนอกนะ เขามาอยู่ในก็ระแวงข้างนอก แล้วก็ให้ไปกินนะแหละ ยังไงก็ย้ายไปของมันเลย เออ ข้อยกินมันฮ้อนลวกปากเด้ เอาให้นะท่านน่ะ เอาเห็ดให้ก่อน กินไปนำ รอน้ำปลาน้ำลุงไปนำ เราค่อยสิไปเล่น ใส่ไข่ในนี่นะ นี่ ไข่ข้อยกิ้งไปนำ คุณลุง คุณลุง แบบบ่มีไข่ มันคือบ่ฮ้อนบ่ แต่คนต้มย่างมันไม่ได้ ฮะ ฮ้อนบ่ ฮ้อน บ่ฮ้อนจังได๋ สิพอจับได้ตัวเว้ย ตัวไก่ตัวมันแล้วฮ้อนก่อน ที่เป็นมันเลยตัวไก่มันบ่มีมันดอก เฮ้ย มาคนจะต่อ มันจะดีเนาะ นี่ เอามาเป็นไข่ แม่นเอาเทลงไปให้เขา เอาไปเลยเป็นก้อนๆ อยู่เลย ยังหักมารู้เราเป็นปี ขอโทษ แล้วได้ครับ เส้นเก็บความร้อนขนาดเบิด ว้าย ใจเย็นๆ ลูกพ่อเราหิว เอากินแบบร้อนๆ นะ โอ้ ลูกพ่อเราหิว กินแล้วก็ฮ้องอาอา เอาแล้วกุ้งไง เอาบ่ เป็นน้ำต้มนะ ว่าสิกินฮ้อนๆ คือเย็นก่อนวะ มันสิกินกำกับผู้เฒ่าผู้เคยเนาะ เออ โอ้ย ว่าสิตู้ฮ้อนๆ เย็นก่อน มาก็ล้อมคนละทิศก่อน เออ ผู้เฒ่าฮ้ายทันทีว่า เย็นก็ไปปากก่อนเถอะเนาะ เอาบ่ทำลืมมันแกะจังได๋ผัว มันคือแกะง่าย บัดแม่คือเฮ็ดบ่เป็น แกะของเขา บ่เฮ็ดเป็นอันได้ ตัวเดียวสิเฮ็ดเป็นคำเป็นคำเอาหมดได้ เผ็ดบ่ เผ็ดน้ำจิ้มบ่ฮะ ฮอต ฮอต แก ทั้งฮ้อนทั้งเผ็ดใส่กันนั่นครับ แกะแล้วตัดเป็นท่อนลงลูก เอาบ่วงตัดเอาเลยบัดนี้ เออ เออ อ่ะ แล้วก็แน่นๆ เอาเคี่ยว เคี่ยว คนกลางกระสุน อันไหน นั่นพอนะ เป็นไงพวกมัน ลองเคี่ยวดูก่อน อ่ะ กินไป คุณว่า กินได้เด้อ ไข่สุกไป เนื้อ มีแต่ตอนเนื้อ พวกนี้มันแตกอ่ะ โอ้ย ผักเป็นไง ผัก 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 นั่นมันว่าสิกินเบิ่งก็ได้ ว่าให้กิน ผัก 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 ตัวนี้ ได้กินแล้ว ปรุงกัน ปรุงรสตัว จนบ่ได้แกะเปลือกย่ำเลยก่อน ปรุงไปละ มันตัวน้อยมันมีแต่ไส้นี่ โอ้ย ฮอด นี่แหละ ฮะ ครับ นี่แหละ อ่ะ ผมจะมา เจ้าไปกินลูก เออ ลูกหลานแข็งกุ้ง น้ำท่วมก็ดี ไปกินแล้วลงเด้อกุ้งเด้อ ว่าแล้ว พอเลิกเริ่มตอนไงแน่นก็เลยนะตัว บ่คือหมู่เขาสิหลายเนาะ แม่มันบางอันน่ะ ไปซื้อแล้วมันเบิด ก็ว่าสิซื้อหมูสไลด์เนี่ย ไปเขาเจ้าแล้วว่ามันเบิด ก็คืออยู่หั่นเทหน้ามันก็ได้ ต้องมีอันนั้นนะ คอยเตือนไปเลย แต่ว่ามันต้องใส่นี่ เออ มีคนมาเผามาเห็ดมาเผาเนี่ย มีจานก็ได้ ว้าว พริก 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 นะ พริก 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 ปวดหัวแล้ว อากาศเปลี่ยนปุ๊บปั๊บปุ๊บปั๊บก็เกิดอาการปวดหัวแล้ว อากาศกำลังร้อน ปิดก่อนเตา เตาต้มมาปิดก่อน ตัวนี้ก่อน มันเปื่อยแฮงโพด ผักเปื่อยโพด ปิดก่อน ปิดเตาต้มไว้ก่อน เออ นี่ เออ แม่น ตัวนี้ย่างเสร็จส่วน เอามาเปิดหัวมันหน่อย เรื่อย ๆ ยังฮ้อน มันยังฮ้อน ที่บอกว่าจะมันต้องเลย ทำยังไงปุ๊บ ฮะ ปรุงก่อน น้ำเดี๋ยวมันออก เทลงหม้อน้ำ ดังนัว คน ครับ เดี๋ยวก็ เพิ่นน้ำขึ้นมานำเนาะ เพิ่นคือข้างแล้วก็มา ลาพระเจ้าจ้าพี่น้อง เก็บภาพบรรยากาศกินข้าวแลง ก็จะมีละจ้า พบกับบัวแล้วก็บัวได้คลิปหน้าจ้าพี่น้อง ไปละจ้า สวัสดีจ้า สบายดี คุยกับเพื่อน ให้น้องบิ๊กย่างต่อไป คือสิบ่แล้วง่ายดอก เอา ดีพี่น้อง